การปฏิบัติธรรม หรือว่าการรู้ธรรมเห็นธรรม หรือบรรลุธรรมนั่นน่ะ บ่ได้เกี่ยวกับอายุเด้อ บ่ได้เกี่ยวว่าคนที่เกิดก่อนอายุมากกว่าสิรู้เด้ หนากว่าก็มี กิเลสตัณหาหนายิ่งกว่าคนเกิดใหม่ก็มีเด้อ นั่นแหละ จึงว่าการปฏิบัติธรรมต่างๆ ต้องยอมลดมานะทิฏฐิ ความถือตนถือโต ความถือว่าตัวเองเกิดก่อน ความถือว่าตัวเองเข้าวัดก่อน ในความถือหลายๆ อย่างลดลงมา แล้วก็ต้องลดว่าเจ้าของเป็นผู้รู้พร้อม ลดว่าน่ะ ได้ยินได้ฟังมามาก อ่านมามาก จำได้มาก จั่งซี้ ลดลงมา หรือถิ่มไปเลยซะด้วยซ้ำไป บ่แม่นแต่ว่าลดลงมา เพราะความรู้จำกับความรู้จริงมันคนละอย่างกันนะ เฮาคิดว่าเฮาจำได้มาก แล้วเป็นผู้รู้ธรรมมาก บ่แม่นแบบนั้นเด้อ จำได้มาก ยิ่งมีมานะทิฏฐิมาก ยิ่งเอาความรู้ที่จำได้เนี่ยไปหาข่มคน